কুরবানি ইয়ান ইব্রাহিম আলাইহিস সালাতুর সুন্নত। আল্লাহ পাকত্তুন এন ফছন্দ অইয়ে দে। আঁরা উম্মত অলল্লাই আল্লাহর নবীর শরীয়তর মইধ্যে আল্লাহ বিধান গরি দিয়ে, তৌফিক থাকিলে সম্পদর মালিক অইলে কুরবানি দঅ। অনেক ভাই বন্ধু আছে, টিঁয়া ফইসা লুকাই চুকাইয়েরে কুরবানি ন দিবল্লা চায়। আল্লাহ জানে না ন জানে হঅ চাই? আল্লাহ জানে। আর যারা যারা কুরবানি দি, অধিকাংশ টাউনর মানুষ, যারা শহরে নগরে গ্রামত নয়, শহরত থাকে, পৌরসভাত থাকে, বিল্ডিংর মালিক, ফইসাওয়ালা, এ সমস্ত মানুষ অলে কোরবানির গোস্ত ফ্রিজর মাঝে গলাই ফেলি গরিব গুইন্যারে ন দে। ফ্রিজর দাম বাড়ি গিয়ে গই। কি হারে ফ্রিজত কি বেচা কিনা চঅ গই। গুরা গুরা গরু জোয়ারাই। গরু এগুন ফ্রিজত আস্তা গরু গলাই ফেলি দের ভিতরে। অ মিয়া, তুঁই আঁই হজত যাই ন ফারি, হাজি অলে হজ শেষ গরি মিনাত যাই কোরবানি গরগি। ও গ্রাম অঞ্চলর দেশত থাকি হজত ন যঅদে মানুষ, তুঁইও আনন্দর শরিক অইবল্লাই দুই রাকাত নামাজ দি মিলিয়েরে ফর। এরপর আল্লাহর নামে কোরবানি গর। কোরবানি নিজে হাইবল্লাই নয়, কোরবানি ইবারে তিন ভাগ গরিবল্লা হইয়ে দে রাসূলুল্লাহ। ইয়েন উঅরে আল্লাহ রাজি না না? তুঁই এক ভাগ রাখ, তোঁয়ার ভাই বোন, ফারা প্রতিবেশী, আত্মীয় স্বজন এক ভাগ দি ফেল। ফকির মিসকিন গরিব মানুষ, 1000-1200 টিঁয়ার দরে গরু গোস্ত হাইবল্লাই তৌফিক নাই। চাই থাকে দে কোরবানির দিন হত্তে কোরবানি অইবো, একটুরা গোস্ত হাইবো। তারারে যদি দিতা, হজর সওয়াব ফাইতা, কোরবানির গোস্ত দিয়েরে ফারা প্রতিবেশীরে দিলে হজর সওয়াব ফাইতা। কিছু কিছু মানুষ আছে দে, আলহামদুলিল্লাহ, অধিকাংশ মানুষ গম গম গোস্ত ইম্বে গিলরে ফ্রিজত ঢুকাইয়েরে আস্তে আস্তে বছর টিয়া বই বই হায়। ওই গরিবরে দিয়ে দেগিন, তে না হা দেগিন, ফেলাই দিয়া ফর দেগিন। এন্ডিল্লা কিছু টুরা ফারা লইয়েরে গরিবরে বিদায় গরি দে। গরিবর অন্তর জ্বালা ঢুকি দি, কিয়ামতর ময়দানত আল্লাহর হাছে জবাব দিয়া ফরিবো। ইল্লা ফ্রিজত গলাই দে। এত্তর গরু লই নাম গরি গেছে। জান্নাতর যাত্রী অলে ফুলসেরাত ফার অইতে। এডে তো গরিবর হক আছে, وفي أموالهم حق السائل والمحروم। আল্লায় সম্পদর মালিক তোরে বানাইয়ে, শুকরিয়া আদায় ন গরিবি না? রসুল পাকরে আল্লাহ হদ্দে, إنا أعطيناك الكوثر। অনরে আঁই কাউসারর মালিক বানাই, অনে শুকরিয়া গরন, অনর করণীয় হলো فصل لربك وانحر, নামাজ ফরন এবং কুরবানি গরন। আল্লাহর রসুলে মদিনা শরীফত 10 বছর আছিল, 10 বছর কোরবানি গরি গিয়ে, শুধু নিজল্লাই নয়, প্রতি বছর উম্মতল্লাই কোরবানি গইত্তো। কোরবানি গরন, তিয়াগ গরন, তিয়াগ গরিলে তিয়াগর ভিতরে ইয়ান আছে, গোস্ত বেগ্গিন তোঁয়াল্লা নয়, গরিবল্লা আছে, তারারে ফোঁছাই দঅ। তিয়াগর ভিতরে আরো আছে, ও মানুষ, গরুর গলাত ছুরি দিয়েরে তুই গরুর জীবন শেষ গরি দিলা, তিয়াগ গরি দিলা, গরুর শক্তি সামর্থ্যরে মিসমার গরি দিলা। তুই হতা হঅদে জানোয়ারর মতো, পশুর মতো, হাইওয়ানর মতো, হতাই পরিত্যাগ গরিও না। তোঁয়ার আচরণ তো গরু ছাগলর মতো, তোঁয়ার আচরণ তো জীবজন্তুর মতো, তোঁয়ার আচরণ তো জঙ্গলর জঙ্গলার বাঘর মতো। তোঁয়ারে দেইলে মানুষে ঘৃণা গরে, ডরায়। এ সমস্ত আচরণ বাদ দঅ না। মনর কোরবানি আসল কোরবানি। মনর ভিতরত্তু অহংকার বাদ দঅ, তাকাব্বুরি বাদ দঅ। از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب। আল্লাহর বিধান ফাইয়েরে শুকরিয়া আদায় গরন, আল্লাহ খুশি অয়। অনে যেত্তে আল্লাহর বিধান ফাইয়েরে শুকরিয়া গরিয়েন আল্লাহর নীতির উঅর থাই যাইবেন, চলতে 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 আমল গইত্তে গইত্তে একদিন না যাইয়েরে অনে ফোঁছি যাইবেন গই। আল্লাহ পাকে অনেক মর্যাদা বাড়াই দিবো। নবীরে হই দিবো, এগ্গুনে লেজ কাটা, ডাইন্যা নির্বংশ, নবীর হনো গুণগান গইয়া কেন থাইবো? কিন্তু নবী নীতির উঅর আছিল, তরিকার উঅর আছিল। নবীর নামে কোটি কোটি মানুষে নাম রাখের, নবীরে স্মরণ গরের, নবীর নামে আল্লায় উচ্চ মর্যাদার অধিকারী বানাইয়ে। কাফের অলে হইল, إن شانئك هو الأبتر। আল্লাহ পাকে হদ্দে নবী, অনে নিকির উঅর থাকন, আঁই অনরে যারা যারা নির্বংশর লেজ কাটা হইয়ে মূলত তারা অইবো দে লেজ কাটার আর ডাইন্যা। আঁই অনর নাম ইয়ান আকাশে বাতাসে মিশাই দি, বেগ্গুনে অনর নাম স্মরণ গরিবো। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، اے نام الٰہی سے ملا نام محمد۔ আবু জেহেল আর তার অনুসারী অলে হতাইন হইল দে নির্বংশ বুলি নবীর ফোয়াছা মারা যাদ্দে তল্লাই। আবু জেহেলর নামে নাম কিয়া ন রাকে? তাল্লাই ফাতিয়া নাই, দরুদ নাই, তাল্লাই অনুষ্ঠান নাই। সারা বিশ্বব্যাপী মুসলমান বেগ্গুনে নবীর লাই অনুষ্ঠান গরে, নবীর নাম নাম রাকে, নবীর তারিফ আর প্রশংসা গরে। আল্লাহু আকবার। নবীর দুশমন অল আজিয়া দুনিয়াত নাই, তারার নাম নাই। আল্লাহ পাকে ইতারারে নির্বংশ গরি দিয়ে, লেজ কাটার ডাইন্যা গরি দিয়ে। আল্লাহর হাবিবর নাম্মান আল্লাহ তাআলা সমস্ত উম্মতর কলবর ভিতরে গাঁথি দিয়ে। এই শুকরিয়া। নবী হাউজে কাউসার ফাই নামাজ গইজ্জে, কোরবানি গইজ্জে। নীতির উঅর আছিল দে আল্লাহ তাআলা নাম ইয়ানর এক উঁচু জাগাত ফোঁছাই দিয়ে, নাম ইয়ানর আল্লাহর ফরে স্থান, সমস্ত মানবর উঅদ্দি স্থান। لا يمكن الثناء كما كان حقه بعد از خدا بزرگ تو ایک قصۂ مختصر۔ আল্লাহ, মনর কোরবানি ন দস, তোর হতা বাঘর মতো, সিংহর মতো, চরিত্র হিংস্র প্রাণীর মতো। তোর আচার আচরণ দেইলে মানুষে ভয় ফায়, নির্দয়া। এ সমস্ত অহংকারী তাকাব্বুরি চরিত্র বাদ দাও, কোরবানির সাথে সাথে, তইলে কোরবানি কবুল অইবো। ডঁর গরি উগ্গো লইলে ফেসবুক ছাড়ি দিলে, ফেসবুক ছাড়ি দি ডঁর গরি অহংকার গরি জোয়ারা হাই ফ্রিজত ঢুকাইলে, হারি যেতে খুব ব্যস্ত। আল্লাহ, আল্লাহরে চিনো না তুমি? আল্লাহ ইবা হন? আল্লাহ ছাড়ি ন দে, ছাড় দে দে। আল্লাহ এ ধৈর্য ধরি চাই থাইক্কে, তোঁয়ারে সময় দিয়ে দে। সোজা অই যাগই, সোজা অই যাগই। অহংকার বাদ দঅ, বিনয় অ, বিনয় অ। সারা দুনিয়া বেক্কে ঘুরি, এনে চেয়ারত বই বইয়েরে নামাজ দুই রাকাত ফরি, খোদারে রাজি গইত্তি, ফজরর মাঝে গেট বাঁধি ঘুম যস, বিল্ডিংঅর চাইরতলা, ফাঁচতলা, সাততলাত্তু ন লামস। তোর কোয়াল ইয়ান দিয়েরে সইদা মেলি যেতক্ষণ ন দস, এতক্ষণ তোর সাততলা বিল্ডিংয়ে তোর দুজখত লই যাইবো বারা। কি আশ্চর্য হারবার! শুক্রবার দিন আগের হাতারে দাঁড়াইয়েরে বই থাকস। ফজর নামাজত হড়ে গেলি, জোহর নামাজ হড়ে গেলি, আসর নামাজ, মাগরিব, এশার দিয়ে নামাজত হড়ে গেলি তুই? তুই না আল্লাহরে ডাকর দে, আল্লাহরে ফাতি, এনে বেশ গল্লতি গই তুই নানারে বাড়ি ফিরছে না। খবরদার, কোরবানিলে ফঅল অই গিয়স, হনো গোস্ত হাইবাল্লাই ফঅল অইয়স নি? চিন্তা গরা চা গই। তুই যদি গোস্ত হাইবাল্লাই ফঅল ন অতি, কোরবানি গরি গরু ইবা ফিরিজত ন ঢুকাতি, ইবা ইমানদারর গরিব মাইনষরে বিতরণ গইত্তি, আত্মীয়রে দিতি, কোরবানি গোস্ত হাদিয়া দেওয়া যায়, বেগ্গুনে দিত ফারিবা। তোর এলাকার গরিব গরিন্না আছে, পাঁচ ওয়াক্ত নামাজি আছে, আজান দে দে মানুষ, যার ফিছে তুই নামাজ ফরস, মানুষ উনরে হনোদিন হবর লইয়স না। অবে তুই ঘুম গেইয়স, তোর ইমাম মুয়াজ্জিমে ফজর নামাজ ফরিয়ে দোয়া গরে তোর সমাজ গুলার লাই, তোর লাই সব। আর তুই তারার ফিছদি লাগি থাকস, মহব্বত ন গরস, উল্টা গিবত শেকায়ত গরস। তোর নামাজ আল্লাহর দরবারত ফোঁছাইবার লাই তারা হত অইলে সুপারিশ গরে, শুদ্ধ কেরাত ফরি চেষ্টা গরে। ঈদুল আজহার দিন, কোরবানির দিন, এক টুকরা গোস্ত লইয়েরে এন্ডিল্লা মানুষ উনর বাড়ি ঘরে গেলি না, দিলি না, হবর ললি না, হঅ চাই। আল্লাহ, আল্লাহ, আল্লাহ বেগ্গুনরে বুঝিবাল্লাই তৌফিক দান গরক। আল্লাহ ক্ষমা গরক, আল্লাহ বেগ্গুনরে ইজ্জতর মালিক বানক।